4块钱，4块一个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 ，4块一
瘙痒、蚊虫叮咬、各种皮肤病、手足癣、皮癣、无癣、牛皮癣、花斑癣、汗癣、手足湿气、水泡、开裂脱皮的，都过来免费擦一次。百阴起草苗家配方，终身抠、终身痒、终身长疙瘩。 Thank you.
过来，你猜。